ครับ สวัสดีครับ เอฟซีทุกคนเนาะครับเนาะ ครับ กะมาพ้อกับพ่อแต้มเนาะพี่น้องเนาะ หลังหวยลาวพัฒนาออกเนาะพี่น้อง ครับ 862 891 ครับ เลขล่างก็ออก 28 เนาะพี่น้อง ครับ เอา ไผโชคไผหมานบ่น้อ สายวิ่งสายรูดพี่น้อง มื้อนี้เข้าเนาะพี่น้องเนาะ ตัวเด่นนะครับ นี่นะครับ เด่น 9 เนาะพี่น้องเนาะ มา 91 ครับ ครับ ส่วนตัวรอง 7 กับ 8 มา 8 เอา มื้อนี้ตัวเด่นตัวนั่นเข้าเนาะพี่น้องเนาะ 9 1 2 8 นะครับ เอา สายวิ่งสายรูดเนาะพี่น้องเนาะ ไผโชคไผหมาน พ่อแต้มก็ดีใจนำเด้อพี่น้องเด้อมื้อนี้ ครับ เด่น 9 ออก 91 เนาะพี่น้องเนาะ ครับ ส่วนตัวรองก็ออก 28 นะครับ ครับ พ่อแต้มสิพามาเบิ่งเนาะพี่น้องเนาะ ว่ามีอาจารย์ใดได้เข้า อาจารย์ใดได้หลุดนะพี่น้อง ครับ พ่อแต้มเริ่มจากพ่อหวันพี่น้อง ครับ พ่อหวัน 3 กับ 4 เน้นที่ 3 โอ้ บ่มาจักตัวเลยพี่น้อง 3 ก็บ่มา 4 ก็บ่มา 38 48 39 49 ออก 28 โอ้ พี่น้องข้ามไป ครับ อ่ะ บ่ว่ากันพี่น้อง มีเข้ามีหลุดเนาะครับเนาะ ครับ พ่อแต้มขอขอบคุณหลายๆ เด้อครับเด้อ พ่อหวันเนาะพี่น้องเนาะ ครับ พ่อดอนระยองพี่น้อง พ่อดอนระยอง 0 กับ 6 ก็บ่มาคือกันพี่น้อง ครับ 01 ออก 91 80 68 โอ้ 68 นี่เข้าเลยพี่น้อง 68 86 เด้อพี่น้องเด้อนี่ นะครับ ครับ พี่น้องทางอุบลเนาะครับเนาะ ทางอุบล ทางอำนาจเจริญ 68 86 พี่น้อง เข้าตัวกลับเนาะพี่น้องเนาะ เอา ทั้งได้โชคทั้งได้หมาน พ่อแต้มก็ดีใจนำเด้อพี่น้องเด้อ นะครับ มื้อนี้เสียงบ่ค่อยดีพี่น้อง เป็นหวัด พ่อแต้มเป็นหวัดหนักเลยเดี๋ยวนี้ นะครับ เป็นหวัดคัดจมูกพี่น้อง ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ พ่อดอนระยองเนาะครับเนาะ ครับ ปู่ศรีสะเกษบ่พี่น้อง ถ้าปู่จับเข้าตามสไตล์ปู่ ตามเลขวินนี่เข้าฮอด 91 พร้อมพุ้นเด้พี่น้อง เห็นบ่ครับ ครับ แต่ว่าปู่ไปเน้นที่ 3 แต่จับคู่เน้น 2 ก็เน้น มา 2 28 นี่เข้าตรงๆ เลยพี่น้องเด้อนี่ เห็นบ่ครับ ส่วน 19 ชุดวิน มีทั้ง 8 ทั้ง 9 นะพี่น้อง นะครับ เห็นบ่ครับ แต่ว่า 1 นี่ปู่บ่จับให้พี่น้อง ครับ คันปู่จับให้ก็สิเข้า 19 อยู่เด้เนาะพี่น้องเนาะ ครับ ปู่ศรีสะเกษ 28 เข้าตรงๆ เด้อพี่น้องเด้อ ครับ พ่อแต้มขอกราบขอบพระคุณปู่หลายๆ เอา มื้ออื่นวันศุกร์เนาะพี่น้องเนาะ ตามกันต่ออีก ครับ พ่อแต้มขอกราบขอบพระคุณปู่หลายๆ นะครับเด้อ ปู่ศรีสะเกษเนาะครับเนาะ พ่อช่างคมพี่น้อง 0 กับ 1 เน้นที่ 1 โอ้ย ตัวนี้มา ตัวนั้นบ่มาเนาะพี่น้อง 4 5 6 พัดบ่มา นะครับ เข้าแต่เลขวิ่งพี่น้อง ช่างคม 14 15 16 ออก 91 นะครับ เอา พ่อแต้มก็ขอขอบคุณหลายๆ นะครับเด้อ พ่อช่างคมเนาะครับเนาะ 4 ซียนผาสุกพี่น้อง เซียนผาสุก 6 กับ 7 บ่มาจักตัวเลยพี่น้อง นะครับ 71 โอ้ นี่เด้พี่น้อง ตัวกันนี่เด้พี่น้อง 2882 นี่พี่น้อง นะครับ แต่ว่าพ่อแต้มบ่ได้ลงคลิปดอกพี่น้อง พ่อแต้มเอามาสรุปอยู่ พ่อเซียนผาสุกเข้าตัวกันนะพี่น้องเด้อ 28 แต่ว่าพ่อให้มา 82 เนาะพี่น้องเนาะ ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ พ่อเซียนผาสุกนะครับเนาะ เซียนทุ่งฝนพี่น้อง 89 กับ 8 เน้นที่ 9 โอ้ย มาทั้งสองตัว 9 ก็มา 8 ก็มาพี่น้อง แต่ว่าจับคู่ 97 98 99 ออก 91 พี่น้อง ครับ 28 ก็บ่มีนะครับ เลขวิ่งเข้าทั้งบนทั้งล่างเนาะพี่น้อง ครับ พ่อเซียนทุ่งฝน ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ เซียนทุ่งฝนเนาะครับเนาะ แม่น้อยพี่น้อง โอ้ย แม่น้อยก็หลุดอีกเด้องวดนี้พี่น้อง แต่ว่าเลขวิ่ง 8 กับ 9 มาทั้งสองตัว 3 4 5 บ่มาพี่น้อง โด 83 93 84 94 ออก 28 91 พี่น้อง เลขวิ่งเข้าทั้งบนทั้งล่างเลยพี่น้อง แม่น้อย เอา พ่อแต้มก็ขอขอบคุณหลายๆ นะครับเด้อ แม่น้อยเนาะครับเนาะ เซียนชัยวานงวดนี้ก็ 9 โอ้ย 9 กับ 0 พี่น้อง มา 9 3 4 5 นี่บ่มาพี่น้อง 82 84 ออก 28 91 94 93 94 95 ออก 91 เอา เข้าแต่เลขวิ่งพี่น้อง ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ เซียนชัยวานเนาะพี่น้องเนาะ เซียนหนองคายเข้าเด้อพี่น้องเด้อ ครับ 82 พี่น้อง ครับ 7 กับ 8 นะพี่น้องเนาะ 7 บ่มา มา 8 พี่น้อง 82 ครับ เน้น 72 73 82 83 พี่น้อง เข้าตัวกลับเด้อพี่น้องเด้อ เซียนหนองคายนะครับ เอา ไผกลับตัวไว้ก็สิโชคหมานกันอยู่เนาะพี่น้องเนาะ ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ เซียนหนองคายเนาะครับเนาะ ครับ สุดท้ายท้ายสุดของพ่อแต้มก็ โอ้ อีกคือเก่าล่ะพี่น้อง เลขเข้าอยู่ ชุดวินพี่น้อง พ่อแต้มวิ่ง 7 กับ 9 มา 9 มา 8 นี่พี่น้อง 2 ก็มีอยู่ แต่ว่าพ่อแต้มเพิ่นไปจับ บ่จับให้พี่น้อง มึงดู 83 84 ออก 82 72 92 มึงดูพี่น้อง ชุดวินเข้า งวดก่อนก็คือกัน 02 บ่จับให้ งวดนี้ก็ 82 บ่จับให้ มึงดู มาให้ 83 84 ครับ พ่อแต้มกราบขอโทษขออภัยหลายพี่น้อง ครับ เลขชุดวินเข้าอยู่เนาะพี่น้องเนาะ แต่ว่าพ่อแต้มบ่จับให้ ครับ เสียดายนี่พี่น้อง 862 891 ล่าง 28 นะพี่น้องเนาะ เอา มื้ออื่นพ้อกันใหม่เด้อพี่น้องเด้อ พ่อแต้มขอกราบขอบพระคุณเอฟซีทุกคนเนาะครับเนาะ ที่เข้ามาเบิ่งมาติดตามพ่อแต้ม ครับ มื้อนี้ขอให้นอนหลับฝันดีพี่น้อง มื้ออื่นพ้อกันใหม่ ตามต่อวันศุกร์ที่ 10 เนาะพี่น้องเนาะ ครับ สำหรับมื้อนี้ คลิปนี้ สวัสดีครับผม